హాయ్ ఫ్రెండ్స్ అందరికీ ఈ వీడియోలో ఒక క్వశ్చన్ అయితే చెప్పాలనుకుంటున్నాను. ఇక్కడ మనకి మీటర్ లూజ్ సౌండ్ వస్తుంది కదా, ఈ లూజ్ సౌండ్ చాలా సింపుల్గా ఇంటి దగ్గర ఎలా సాల్వ్ చేసుకోవాలనేది ఈ వీడియోలో అయితే చూపిస్తాను. మనకి బాటిల్ క్యాప్లు దొరుకుతాయి కదా, మనకి థమ్స్అప్ కానీ మనకి కోకో కోలా కానీ ఏందైనా బాటిల్ క్యాప్ని ఈ విధంగా నేను కట్ చేస్తున్నాను కదా, ఆ విధంగా అయితే కట్ చేసి ఆ లాక్ కిట్కి మనకి మీటర్కి మధ్యలో అయితే పెట్టేసుకుని లైట్గా మనకి ఫెవిక్విక్ అన్నది అప్లై చేసుకుంటే ఆ ప్రాబ్లం అనేది చాలా సింపుల్గా అన్నది సాల్వ్ అయిపోద్ది, ఎటువంటి ఇబ్బంది లేకుండా. నేను ఇక్కడ బ్లూ క్యాప్ అయితే చేశాను, మాక్సిమం బ్లాక్ అయితే చేయడానికి ట్రై చేయండి, కలర్ అనేది దాంట్లో మ్యాచ్ అయిపోద్ది కాబట్టి ఎటువంటి ఇబ్బంది ఉండదు. వీడియోని లైక్ చేయండి, ఇన్ఫర్మేషన్ అయితే షేర్ చేయండి, డౌట్లు ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.